আর কি, তুমি যে আইও, দুই দিন না থাকিও যাও গা, এটা তোমার সুবিধা। সময় নাই দেখি তো, সময় যদি থাকতো তো আইতাম ভাইয়া। না, আমরার সময় গেলে আবার কোন দিন আইবা? আইমু আরো এক মাস। ইয়াল্লা, ভাই দিবা, কই থাকি আইলা? আমরা যে সেখান থেকে এলাম, তোর কিতা অইছে? ইয়াল্লা ভাই, ইলাখান মাতাও কেনে বা? জিগাইছি অপরাধ অইছে নি? অপরাধ অইছে না, তুই আমারে জিগাইতে কেনে? তে জিগাইলাম বা, তোমরা কই থাকি আইছো, ইটা কিতা আমার অপরাধ অইলো নি? তোর কিতা, আমরা যে সেখান থেকে আইলাম। ইয়াল্লা ভাই, ভাই, তাইন ইলাখান মাতে আচ্ছা ভাই, বাদ দিলাও। ইলাখান মাতাম কিতা রে? বুঝছো নি? তাইলে মাথাটা একটু গরম আছে। তুমি কই থাকি আইছো? ইলাখান ব্যবহার করো। ব্যবহার আর দেখছো কিতা? ভাই, দেখাইতা কিতা বা? তোমারে আমি বালা কথা কইলাম, তুমি আইলা কই থাকি? তুই আমারে জিগাইতে কেনে ইখান কো? ভাই, সমস্যা নাই, আমি আমারে জিগানির পারমিশন তোরে কে দিছে? ভাই, অনেক দূর থাকি আইছে ভাই, অনেক কিছু খাইছে, বুঝছো নি? তো খাইছে তো এখন কিতা অইছে? আমি তো বালা কথা জিগাইলাম, কইছি আইছে কই থাকি, মানে আমার সাথে কাজিয়া লাগাইছে। আচ্ছা ভাই, না বন্ধু, তুমি মাতিও না, এ আমারে জিগাইতো কেনে? এ বেটা, মানষর সাথে বালা করি মাতবে। তুই আমারে জিগাইতে কেনে রে? তুই মানষর সাথে কইছি বালা করি মাতবে। বালা করি তোর সাথে কিতা মাততাম রে? এ বালা করি মাততে না নি, আমি জিগাইলাম কই থাকি আইলে, তুই আমারে বুঝতে কইতে পারো। তে ইলাখান আমি যে সেখান থাকি আইলাম, তোর কিতা অইলো? এ বেটা, আমি তো ইটাও জিগাইছি, তুই আইলে কই থাকি? মানে তুই আমার সাথে এইরকম ব্যবহার করতে কিতার লাগি? তুই আমারে জিগাইতে কেনে? জিগাইছি তো বালা লাগে বা, মানষে মানুষে আইলে জিগায় না নি ভাই, কই থাকি আইছো? না, আমার তো বালার দরকার নাই। তোরে কইছি না তো আমার বালা বুরা তুই দেখতে। ও বালা বুরা দেখতাম না তো বুঝছো, তে তুমি তো আমারে কইলাইলে অয়, তুমি যাও, আমিও যাই গিয়া। বন্ধু, ইয়ে আমার মাথা গরম করি লিলো, কয়টা খেচি দিমু এরে। তোমার বন্ধু নি ইয়ে, দেখো, দেখো, খারাপ। ছাড়ি দে, এরে কয়টা খেচি দে। তোমরা ফেরত কুনানোর। এ, ফেরত আমি না তুই। এ দেখো রাইন, আমার মাথা গরম করি ফালাই দিছে। আচ্ছা, জিগাইছেন তাইলে তো সমস্যা নাই। না, ইয়ে আমারে জিগাইতো কেনে? আচ্ছা, তাইলে বালা জিগাইছেন, আমরা কই থাকি আইছি, তাইলে ই রাগ কইরা মাতার কুনু দরকার আছে? না, না, হে আমারে জিগাইতো কেনে? না, জিগাইতে হে আমারে জিগাইতো কেনে? দেখা অইছে তো জিগাইবা তাইলে, এটা তো স্বাভাবিক। আমি আমার আইতে যাইরাম কি, আমি এর সাথে লাগছিও না, শুরু করছি না, হে আমারে ভালো খালি ঠেকা উঠালাম না। ঠেকা উঠালাম না, কিতা মারছি? কথা তো আনে। কথা মারছি, তুমিও জিগাইছো, ভালা কথা। কইবা যাইছো মুকাম থাকি, তে রাগ করা লাগে না। আমি আমারটা কইলে কইলাম, না কইলে নাই, তুমি মারছো না, খালি একটু ভালা মতো। তুমি আজ যাইরা আমার জগরে যাও কি? আমরা করি, কই থাকি আইছো? আমরা করি। মাল খাইছো কি না? তুমি আরে আমার জিগানি লাগবো না নি, কওন লাগবো যে আমি কই থাকি আইছি। আজ যাইরা আমার জগর হবে। তোমরা সাথে না খেললে কি আমি জগরে দেখলায়নি ভাই, এক বেটারে পাইছিলাম, এ সিধা মাথাত ধরাই দিছে। কইলাম বালা করি মাততো, তো আরো রাগ দেখায়। পাইলেই তার বড় বুঝাই দিলি মজা। বাবা। বাবা। বালা নি বাবা? বালা, বালা, বালা। কিতা কথা, মাছ লাগে নি? হ্যাঁ, লাগে, মাঝে মাঝে। কি মাছ? তো বড় মাছ থাকে, পুকুরের মাছ থাকে। তেলাপিয়া, কাকু, এরকম মাছ থাকে। ওই কত টাকার মাছ আছে? মাছ আনছিলাম বাবা, প্রায় 1 লাখ টাকার মাছ আছে। আমরা মারলে আস্তে আস্তে নিয়ে দিও বা ভাই, মনে হয়। দিমুনে বা, মারি। মারার তো দরকার, মারি। কেউ আমি ভাই, তুমি বউ, আমার দাদা, এটা বাক্কা সব আমার। না, বাবা। বুঝছো? ইয়াল্লা, বড় মাছ নি লাগে তোমার। বড় মাছ আছে। ওই যে কোনো তেলাপিয়া। আমার এলাকার কোনো বিষয় হচ্ছে নি? না বা, কিতা? ইয়াল্লা, তুমি তো কইতারো না, গাছ নিয়ে এক মাইল আইছে বা। মাইল? ওই, ওই। এ, কি মাইল? হেজা, হেজা, ইখান। হেজা? ওই যে তেরামিয়া। ও। তেরামিয়ার তো তার ছিড়ি গেছে। কিতা বউ? ওই, ওই, এরে জিগাইলে একটা, হে কয় আরেকটা। হাসানি? এ যেটা সে দেওয়া, কথায় কথায় কাজিয়া লাগি যায়। কালকেও তো আমরা খাইছিলাম, কাজিয়া লাগি যায়, ভাই ভাই। কিচ্ছু জিগাইলে তুমি, শুধু এটা হে কইব বিপরীতটা। হাসানি বা? হয়, হয়। তো এটা বহুত বড় ঝামেলা। হ্যাঁ, এইরকম ঝামেলা হইলে গাঁর মাঝে তো চলা যেত না। কি আল্লাহ, আল্লাহ, লাগি গেছে তো, লাগি গেছে। হয় বা, বড় মাছ আছে। আচ্ছা, তোমার লইয়া নি টান মাইরা ফালাইলে। না রে বাপ রে। দেখুন, হ্যাঁ। বড় মাছ এটা। হয়। আচ্ছা, তে নেও আর মাছ লাগে না। আর ওই তেরার থাকি সাবধানে থাকিও। আচ্ছা। বুঝছো নি? এক বহুত বড় মাছ আছে। আচ্ছা। কালকে আমরার সাথে এনে কাজিয়া লাগি গেছে। হাছা নি? অয়। আচ্ছা, তে তুমি বাও, আমি যাইরাম। আচ্ছা, যা। পরে দেখা অইবো। আচ্ছা। যাইরাম। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, আপনি রাগ করেন কিতা? আমি তো গ্রাম সাল্লা যাইতেছিলাম, একটু রাস্তাটা কি বলতে পারবেন? তুমি মিয়া চাচা পাহাড়ো যাও, তুমি আমারে জিগাইতা কেনে? ভাই, আমি তো রাস্তা চিনি না, আমি তো এলাকাত নতুন আইছি। নতুন আইছো কিতা, মানে আমার কিতা জহরা লাগবো নি ইনো? ভাই, জহরা লাগতো না, আমি তো কইছি যে আপনি আমার একটু বইলা দেন রাস্তাটা, আমি যে দিক যাবো বলবেন রাস্তাটা, আমি দিক দিয়ে চলে যাবো। গ্রামের মাঝে কিতা আমি আদিল কিলা না কিতা, যে মানুষ যে আইবো এরও জহর নরা পথ দেখাই দেব। ভাই, আমি আপনারে তো প্রথম পাইছি ভাই। ভাই, প্রথম আপনি রাগ পাইছো? করেছেন কেন লাগি? গ্রামো কি আর মানুষ নাই নি? তুমি আমারে জিগাইতা কেনে? ভাই, আপনি রাগ কইরেন না, আমি তো আপনারে প্রথম পাইছি ভাই। রাগ প্রথম করতাম, পাই। রাগ করার দেখছো কিতা? তুমি যেটা মন যায় এটাই মাতরা। তুমি আমারে আইয়া জিগাইতা কেনে রাস্তা, সাল্লার রাস্তা কোনটা? সাল্লার রাস্তা দেশা হয় যে তুমি যাও। ভাই, আপনারে কি আমি গালি দিছি? আপনারে তো আমি বলছি যে আমারে ও দেখানির লাগি, রাস্তা দেখানির লাগি। কইলাম না, গ্রামো আর মানুষ নাই নি, তুমি আমারে জিগাইতা কেনে? আরে ভাই, আমি তো আপনারেই প্রথম পাইছি গ্রামো ঢুকে, আমি তো শহর থাকি আইছি। তে আমারে প্রথম পাইছো, আমারে না জিগাইলেও তো অইতো, আরো একটু আগে গেলেও তো অইতো। ইয়া, আপনি এত বাদ মানুষ নি মিয়া? বাদে দেখছো কিতা? অত বাদ মানুষ নি, অত বাদ মানুষ আমি আমার বাপের গোত্তও দেখছি না। আচ্ছা, এটা ও নোয়া দেখিয়া যাও। অত বাদ মানুষ। ছি, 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 ছি। আমি তো আপনারে গালি দিছি না, আমি তো আপনারে আমি তোমারে গালি দিছি নি, আমি আমার আটিয়া যাইরাম, ওই যে তুমি আমারে জিগাইতা কেনে? ওই যে বেশি কথা বলবে না, বেশি কথা বললে বেজাল অইবো। বেজাল অইবো এখানে। বেজাল অইবো। ধরো না, যাও কি, এসো না, যাও কি? কয়টা খেছি তুমি? চিনো নি আমারে? আচ্ছা, এটা আমার জহর তুমি। বেশি মস্তানি করো, গ্রামো আইছি দেখিয়া, শহর থাকি। গ্রামো আইছি, তুমি আমার কি যাও কি, কয়টা খেছি তুমি? যাও, খেছি নিমু। আচ্ছা, এটা আমার জহর। খেছি নিমু সিধা। যাও তুমি তোমার কাছে। যাও, মাইতো না আর। আচ্ছা, এটা আমার জহর। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম, কে বা? ও ভাই, আপনি আমারে চিনছেন না, আমি শহর থাকি আইছি, আমি যাইমু একখানো, গ্রামো যাইমু, সাল্লা গ্রাম। চিনেন নি সাল্লা গ্রাম? ওই ভাই, এটা তো আমরার গ্রাম। ও, আপনি সাল্লার লোক। আপনার বাড়ি কই? আমার বাড়ি সিলেট। সিলেট কি? জি। সিলেট তো আমরা যাই ভাই, আমরা বিভাগ সিলেট। আপনার বিভাগ, আপনার বিভাগ তো সিলেট। ওই, ওই। তে আমি আপনার লাগি কিতা করতাম পারি ভাই? ভাই, আপনি তো আমার লাগি করবানি সবকিছু, তার আগে আমি একটা জিনিস আপনারে কইতাম। এই, এখন মুরব্বি মানুষ। একটা জিনিস কইতাম, আপনি কি আমার কথা শুনবায়? জি ভাই, কই। ও, আমি যখন এই গ্রামো ফার্স্ট ঢুকছি, ফার্স্ট ঢুকিয়া একটা লোককে পাইছি, লোককে সালাম দিলাম। এখন আমি কইলাম আর কি, "আসসালামু আলাইকুম।" সে বললো আমাকে, "ওয়ালাইকুম আসসালাম।" মনে হয় তারে আমি সালাম দিছি না, গালি দিছি। ভাই, এরকম লোক আমার সাথে এরকম আচরণ করলো। এরকম মানুষ তো নাই রে বা আমার চিনার মধ্যে, তো মনে কর। আর কিতা কইছে? আর তো আমি তারে জিগাইলাম যে, "আমি ভাই গ্রাম সাল্লা যাইতাম, আমার একটু রাস্তাটা দেখাই দিন।" তখন সে কইলো, "তুই সাল্লা যাইবি না, পাহাড়ো যাইবি, আমি কিতা করতাম?" ইয়া, সেই কো তেরাও। তেরা নি? আপনার গ্রামো কি তেরা নামের কেউ আছে? না রে বা, ও ওয়ান পিস, এ যে শয়তান, কইয়া লাভ নাই। আস্তাটা গ্রামো ওলা মানুষের সাথে দুর্ব্যবহার করে রে। যে খারাপ। তো ভাই, তোমারে কিতা কইছে? আর কিছু কইছে নি? জি ভাই, আমার সাথে তো প্রায় এরকম গালাগালি করতে করতে ঝগড়া করতে গেছি। ইয়াল্লা। তার সাথে আমার অনেক ঝগড়া হয়ে গেল। তো বহুত বড় খারাপ রে ভাই, এর কথা কইয়া লাভ নাই। এখন ভাই আমি আপনারে একটা কথা বলি, কথাটা। আচ্ছা ভাই, আমি কই, যদিও হে কোনো ভুল কইরা থাকে, আমরা গ্রামের মানুষ, জি আমি ভাই। তার পক্ষ থেকে আমি আপনার কাছে ক্ষমা চাইরাম। আর এই বিষয়টা আমি দেখমু নে, আমার বড় ভাই এনে আছে কয়েকজন, তারার কাছেও কইমু। আর এরে উচিত শিক্ষা দেওয়া লাগবো, নাইলে তো ইয়া আস্তা গ্রাম নষ্ট করি ফালাই দিব, সবার ব্যবহার খারাপ হইব। জি ভাই, শুধু আজকে আমি না, অন্যদিন যদি অন্য একটা ব্যক্তি গ্রামে ঢুকে, তখন সে যদি এরকম আচরণ করে, তখন সে বুঝবো যে এই গ্রামের সকল মানুষ মনে হয় অভদ্র। ওই রে তখন বাপ। তার কারণে এই গ্রামের দুর্নাম হইব। আপনারা কি চান গ্রামের দুর্নাম হইতো? না রে বাবা, আমরা তো এখান চাইরাম। তো যদি চাইন না ভাই, আমি বলি যে আপনার গ্রামের সকল বড় ভাইদের নিয়ে তার বিরুদ্ধে একটা বিচার আদালত করে উচিত শিক্ষা দিন। অবশ্যই, অবশ্যই, আমি তোমারটা চেষ্টা করে দেখমু। আর এখন তোমার লাগি কিতা করতাম পারি? এখন আমার লাগি আপনি করতে পারবেন, আমার গ্রাম সাল্লাটা একটু দেখাই দিন, আমি আমার খালার বাড়ি যাইতাম। শাল্লার বাড়ি নি? জি ভাই। আচ্ছা, আমি কই, শাল্লা যাইবায় তো ঠিক আছে। ওই তার বিষয়ে মাতিয়া নানি বড় ভাইয়াইন্তর কাছে, আর আমি তোমার খোঁজ করমু নে, গিয়া আনমু নে তোমারে দরকার পড়ে। আমার মোটরসাইকেল আছে। জি। ওটা দি গিয়া আনমু নে, আর বিচার অইবো নে, আমরার শাল্লা বাজারো অইবো নে। তুমি তো গ্রামো যাইবায়, বাজারো বিচার অইবো। আর যত তাড়াতাড়ি সম্ভব আমি জানাইমু তোমারে। আর আমি গিয়া আনমু নে, পরে বিচারের এটা তোমার কাছে চাওয়াইমু নে। মনো কষ্ট নিও না, বুঝছো? জি ভাই। ভাই, আমি সত্যি, আমি তো অনেক কষ্ট পাইলাম ভাই, আপনার কথাবার্তা শুনে ভাই, আমার আচ্ছা, আচ্ছা, শাল্লার রাস্তা তুকাইছিলা না নি? জি ভাই। ও পয়লা ও ভাই যাইবায়। জি। পরে গিয়া ও বামে একটা মোড় আছে না নি? জি ভাই। আর এর সামনে যে একটা গ্রাম দেখরা, ও শাল্লা, ও শাল্লা, দেখরা নি? জি। ও ভাই, তুই যাও গি। ভাই, আমি তো অবিশ্বাস করতেছি যে আপনার মতো ভালা মানুষ এই গ্রামো আছে। না রে বাবা, ভালা না, এটা আমার কর্তব্য, ও আমি কইলাম। আপনার মতো ভালা মানুষ এই গ্রামো আছে ভাই, আমি আগে কষ্ট সবকিছু ভুলে গেছি। আচ্ছা, তেরা মিয়া না, তেরা মিয়া কইতাছে। ও, তেরা মিয়া, তেরা, তেরা মিয়া নি? এ বহুত বড় তেরা। বুঝছেন? আচ্ছা ভাই, আপনার জন্য শুভকামনা রইল। আচ্ছা ভাই। দোয়া করবেন। হাট, হাট। ওরে জানে চায় না নি, মুরব্বি মানুষ না, ওলা বিয়াদব হইছে তুই রে। এই, তোরে সব আদব কায়দা আসসালামু আলাইকুম। আপনারাও গ্রামের নি বড় ভাই? আমরা কি বসতে পারি? ভাই, আপনারা তো একটা বিষয়ে, আমরা একটা ছোট্ট বিষয়। বিষয়টা হলো ভাই, আমি তো গ্রামের মানুষ। শহর থেকে এসেছি। তাই না, সালাম, আসসালামু আলাইকুম। তাই না, ওয়ালাইকুম আসসালাম। তাই না, সালাম দিলাম, তাই না, ভাই, ব্যবহারটা, এর লাগি ভাই, এটা বিচার। তোমারে সুন্দর করে উত্তর দিবে। সালাম দেওয়া তো নেকি, উত্তর দেওয়া তো নেকি। আল্লাহ রাব্বুল আলামিন কোরআন শরীফত দিয়েছেন যে আগে সালাম দিলে 90 নেকি, ওই আমি 90 নেকির আশায় প্রথম সালাম দিছিলাম, কিন্তু সালাম দিছি না, আমি যেমন তারে গালি দিছি, ইতারা মিয়া বুঝি তার নাম শুনলাম। আচ্ছা, ঠিক আছে, এটা বওয়ার ব্যবস্থা করো। যে তারপরে আমি আর একটু সামনে গেছি, সামনে গিয়া বড় ভাই আছে, বড় ভাই আছে। জি ভাই। কামরুল ভাই, আপনারা সবাই মনে হয় গ্রামের ভাই, সবার কাছে আমার একটাই অনুরোধ, আমি ভাই তেরা মিয়ার বিরুদ্ধে বিচার চাই। আপনারা তেরা মিয়ার খবর দিন। এটা টিকটক করে। ব্যবহার এবং পরিচয়। তেরা মিয়ার নাম্বার আছে, এটা ফোন দাও ভাই। হ্যালো। তেরা মিয়া নি ভাই? ওই সেলের দোকানে তুমি আও। ও শালা এই তো। তাড়াতাড়ি আও, তোমারে জলদি কাজটা কইছি আমরা। বড় ভাই, যাও তাড়াতাড়ি। আসসালামু আলাইকুম বড় ভাই। ওয়ালাইকুম। তোমার চাপ দেও। ফোন দিলে কিতার লাগি? ফোন দিলাম, আমার ওই ভাইয়ের কাছ থেকে শুনলাম যে তাইন বুঝি তোমারে সালাম দিছে না, তুমি উত্তর দিছো বুঝি ধামকি দিয়া। এরপর আরো গালিগালাজ আমার করছে। দিয়ে দেখুন। ধামকি দেয় কিতা? এ যাইরো রাস্তা, আমি তো আমি আমার রাস্তা গতি দিয়া আটিয়া যাইরাম, বুঝছো নি? এ কইলো যে, "ভাই, আমারে সালাম দিছে, আমি উত্তর দিছি", বুঝছো নি? এ কইলো যে, "ভাই, আমি তো এলাকাত নতুন আইছি, যে ও শাল্লার রাস্তাটা কোন দিকে?" আমি কইলাম যে, "তুমি আমারে জিগাইতায় কেনে, গ্রামের মানুষ নাই নি, তুমি অন্য কাউরে জিগাও, তুমি আমারে জিগাইতায় কেনে?" ও কথা কইতে মানে আমার লগে ঝগড়া লাগি গেছে। ভাই, আপনারে কি আমি গালি দিছি? আপনারে তো আমি সালাম দিছি। আপনে তো আমারে অভদ্রের মতো কথা বলেন। তুমি আমারে সালাম দিছো, আমি এখন যে ভালা মানুষ দিকে দেখেন, বড় হয়ে গেছে সামনে। ভালা মানুষ দিকে। সুযোগ মতো না, সুযোগ আমি আইছি আপনার কাছে। আর মামা, চা দেন তো। এই তো, আমাদেরকে চা দেন। আচ্ছা, তাহলে না, আমি তোমারে কই যে, তুমি ব্যবহার করা আরম্ভ করো, ঠিক না ভাই? বা তুমি তো ভুল করো। হ্যাঁ। তুমি কিতা শুরু করছো? ভাই, আমি আর ইচ্ছা হইছে। যদি আপনারা চউখর মাঝে যে এটা অপরাধী হয়, আপনারা বিচার করি নেন। আপনারা একটা সিদ্ধান্ত দিবেন যে কিতা করা যায়। ভাই, আপনারা বিচার করেন, আমি কঠিন বিচার। আপনারা বড় ভাইয়াইন, বড় ভাইয়াইন, আপনারা এটা আমি শুনছি, আমার বলছেন আরেকজনে, মানে আপনারা বিচার করেন। আপনারা বিচার করেন ভাই। তুমি সঠিক বিচার করেন। তুমি তার কাছে মাফ ভাই, বড় ভাই, আপনারা বিচারের সিদ্ধান্ত করুন। চলো, চলো। ভাই, চালেন, চালেন। বেরে, বেরা। বেরে, বেরা। না, আমি চাই না, তোমরা খাও। তোমার তারাই না, তুমি তার কাছে মাফ চাও। আর এরকম ভুল কোনো সময় করিও না। এরা ঠিক না, বুঝছো? এরা বিদেশি মানুষ। তুমি তো বিদেশি মানুষের লগে ইচ্ছা করো। তো আমরা গ্রামের কলঙ্ক। ওই যে মাতবো আরেক গ্রামে, যে অমুক অমুক গ্রামে আসলাম, ওরা কইছে। বুঝছো? তার গ্রামের কলঙ্ক, এটা করি না কোনো সময়। আমি তার কাছে ভাই মাফ চাও। এ বন্ধু, যেটা হইছে না নি, এটা মন থেকে বন্ধু, বাদ দিলাম। বন্ধু, বন্ধু, ভাই, ব্যবহারে দোষ করছে, ব্যবহার ঠিক করতে হইব। বুঝলি? আর কোনো সময় বন্ধু, এটা মন থেকে বাদ দিলাম। আমার মনের অজান্তে মনে করিলাম, কইলেছি তোমার এটা, বাদ দিলাইতাম। আচ্ছা, বড় ভাই, বাদ দিলাইছি। তাই না দিলে আরেকজন ইন কই, নেতে মাফ চাও। আর তাই আরেকজন তো আয়। ওই, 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 ভাই, আপনি দিতেন না, দিতেন। আরে, দেখুন। ওরে ভাই। আচ্ছা ভাই, এখানে তো হইছে ভাই, আমরা এটা মিটমাট করে দিছি। ভাই, ওর লগে আমরা মিলাই দিছি, আর তুমি ভাই, ওর লগে একটু শেষ দিলাও, মিলে যাও দুইজন। যেটাই হইছে। এরকম কোথাও মানে মানুষের সাথে যে এরকম ব্যবহার করে, এটা কোনো মানুষে করে না। হ্যাঁ, জিগাই দিলে আর যদি তুমি একটা, হ্যাঁ, ভয় আর একটা। ভালা কথা কইলে মানে উত্তরটা খারাপ, এরকম অবস্থা করে। মানে বিদেশি মানুষের সাথে এটা করে, গ্রামের মানুষের সাথে করলে না মানিয়ে নেওয়া যায়। এই তো বিদেশি মানুষের সাথে। আমরা বুঝাইছি, আর এরকম করতো না, আমরা মাফ চাইছে, আর তোমারটাই মাফ চাইবো। আমি আমার ভুল বুঝছি রে বাবা, মানে দয়া করে মাফ করে দিলাই। ভাই, আপনারা ক্ষমা করে দিন। দয়া করে মাফ করে দিলাম রে বাবা। দয়া করে মাফ করে দিলাম। আমি আমার মনে করি তো, মনের অজান্তে করি। খালি নিজের মানুষ, এলাকার মানুষ, নাইলে উলা জেলা বাইরে, উলা জেলা বাইরে, উলা জেলা। বিচার করিয়া দিলাম, তাই আমার আমারে বাদিল মানে। আচ্ছা ভাই, আমার লেট হয়ে যাবো, আমি যাই। তাইলে তারা আমাদের চিন্তা করবো, ঠিক আছে? তাহলে যাই। কিছু মনে রাখবে না ভাই, জি ভাই, আর কোনো